สวัสดีพี่น้องทุกคนทุกท่านที่เข้ามารับชมรับฟังแนวทางจ้า เข้ามาแล้วฝากกดไลค์ ฝากกดแชร์ ฝากกดติดตาม กดสั่นกระดิ่งไว้ด้วยละกันเนาะ สำหรับพี่น้องท่านใดที่เข้ามารับชมแนวทางใหม่ๆ จ้า มีหลายแนวทางจ้า หุ้นฮั่งเส็ง หุ้นนิเคอิ หุ้นดาวโจนส์ ฮานอย ลาวพัฒนา รัฐบาลไทยก็มีให้คือกันจ้า กดติดตามไว้ กดสั่นกระดิ่งไว้ รอจ้า เพื่อรอรับการแจ้งเตือนเวลาลงแนวทางใหม่ๆ ให้ สิได้รับการแจ้งเตือนจ้า สำหรับแนวทางหุ้นจีนวันที่ 10 รอบเช้า 76 เด่น 8 86 15 ล่างมา 15 แนวทางมี 71 61 ล่างมา 15 เนาะ สำหรับ 886 เด่นความคู่กันมาเลยจ้ะ สามตัวบนมีครบเด้อนี่ 886 พี่น้องเอ้ย พี่น้องเอ้ย สามตัวบน ใส่เด่น 8 ใส่ 68 ก็ได้เนาะ เด่น 8 รอบบ่ายนี่ หลักร้อยหลักสิบเลย สำหรับ 86 เข้าตัวกลับจ้า รอบบ่ายตรงๆ รอบเช้าได้ตัวกลับเน้นๆ จ้า 6 มา มีเสียดายเนาะ นิดเดียว 71 61 มา 15 สำหรับรอบบ่าย 87 696 95 จ้า รอบบ่ายพลาดไป มี 85 ก็มา 95 อันนี้ก็ 79 เนาะ มา 69 สำหรับ 69 ของเฮา อยู่เช้าจ้ะ มาออกบ่าย เน้นๆ เลย สำหรับหุ้นจีนวันที่ 11 เดือน 8 มื้อนี้วันอังคาร สำหรับแนวทางรอบเช้าเด่น 7 กับ 6 จับคู่เด่น 7 744 773 37 79 97 75 57 78 87 เด่น 6 จ้า 6776 6446 6336 6886 6996 แนวทางรอบบ่ายเด่นให้ 4 และ 3 จับคู่เด่น 4 4334 4774 4664 4884 4994 3553 เอา 3993 ละกันจ้ะ เดี๋ยวมาเบิ่งตัวเน้นก่อนเนาะ เผื่อมีตัวมักตัวชอบคือกันจ้ะ เมื่อวานก็เน้นๆ รอบบ่าย 3773 3883 4334 4774 รอบเช้าจะ 6336 6886 7887 ตามด้วย 7337 จ้า ถ้ามีตัวมักตัวชอบก็ตามได้เนาะ ถ้าบ่มีตัวมักตัวชอบก็ปล่อยผ่านได้ เช่นเดียวกันจ้ะ แนวทางมีเข้าแล้วก็มีหลุด จะเปรียบเทียบกันอีกทีหนึ่งละกัน จากก่อนจะนำไปเป็นแนวทางจ้า โชคดีกันทุกคนทุกท่านจ้า